อุ๋งอิ๋งทำอย่างไร เมื่อไมค์มีปัญหา ก่อนสิไปเบิ่ง ก่อนสิไปเว้าไปจา ต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีกันอีกรอบ สวัสดีกันอีกครั้งครับพี่น้อง มินบอกแคนแฟนหมอลำ มาพบมาพ้อกันทางช่องไทยซีเกตชาแนล ในเวลาตอนนี้ครับ 9 นาฬิกา 55 นาที ก่อนสิไปเว้าฮอดจอดถึงเรื่องราวสถานการณ์ที่มีปัญหาสำหรับหล่าน้อยอุ๋งอิ๋ง มื้อนี้คิวการคิวงานหล่าน้อยอุ๋งอิ๋งบ่ได้เล่นเวทีใหญ่ครับพี่น้อง สาวน้อยวงใหญ่บ่ได้ทำการแสดง มื้อนี้สาวน้อยเข้าผับ โรงเหล้ามิตรภาพขอนแก่น พี่น้องมินหมอแคนแฟนหมอลำ หล่าน้อยอุ๋งอิ๋งบ่เพียงแต่พาผู้เฒ่าเข้าหน้าฮ้านหมอลำ แต่ ณ ปัจจุบันอุ๋งอิ๋งพาผู้เฒ่าเข้าผับ เปลี่ยนแปลงวิถีชีวิตโดยฉับพลันก็ว่าได้ นี่คือศิลปินคุณภาพ นี่คือศิลปินที่มีเสน่ห์ นี่คือศิลปินที่ได้รับความนิยมจากผู้สูงวัยมากที่สุด แห่งยุคปัจจุบัน พาผู้เฒ่าเข้าผับ พาผู้เฒ่าเข้าหน้าเวที พาผู้เฒ่ามีความสุข มีความม่วน มีความซื่น พาผู้เฒ่ามีความยิ้มแย้มแจ่มใส นี่คือหล่าน้อยอุ๋งอิ๋ง เมื่อคืนมันเกิดหยังขึ้นครับ กับสถานการณ์ ณ ช่วงลำในช่วงแรก ฉากแรกแหกหมานสำหรับอีหล่าน้อยอุ๋งอิ๋ง ร้องเพลงกะบ่ทันจบเพลงย้อน ตัดบทไปอย่างกะทันหัน พี่น้องเบิ่งภาพการแก้ไขสถานการณ์ของหล่าน้อยอุ๋งอิ๋ง เมื่อไมค์มีปัญหาครับ แต่เฮ็ดจั่งใดบ่ให้มันสะดุดระหว่างการโชว์ หล่าน้อยอุ๋งอิ๋งได้ยกมือขึ้น ยกไมค์ขึ้น บอกจารย์มอสมือมิกซ์ว่าไมค์มีปัญหา ก็จะสลับเปลี่ยนไมค์ หล่าน้อยอุ๋งอิ๋งกะปล่อยผ่านครับ บ่ร้อง เพราะมันขาดท่อนไปยาวเติบ หล่าน้อยอุ๋งอิ๋งหันมายกมือกากบาทดังซี่ให้ครับ บอกเปลี่ยนสคริปต์ทันที เปลี่ยนบท เปลี่ยนเพลงทันทีทันใด นั่นคือการแก้ไขสถานการณ์ที่ฉุกเฉินด้านหน้าเวทีก็ว่าได้ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่มีไหวพริบ มีปฏิภาณนะครับ เป็นเด็กน้อยหัวไว รู้จักแก้ไขสถานการณ์ เอาสถานการณ์อยู่ เฮาเห็นหลายครั้งหลายเทื่อครับ บางเทื่อบางที ไปช่วงไปแสดงคอนเสิร์ตเนาะ ปิดวิกไปทางด้านกรุงเทพฯ ปริมณฑล เห็นบ่ครับ หล่าน้อยอุ๋งอิ๋งไปร้องเพลงสดๆ ให้มิตรหมอแคนแฟนหมอลำได้ฟัง ในขณะที่ฝนตก เฮาสิเห็นหลายครั้งหลายเทื่อครับ หล่าน้อยอุ๋งอิ๋งจะแก้ไขสถานการณ์ เพื่อดึงมิตรหมอแคนแฟนหมอลำให้เบิ่งอยู่หน้าเวที โดยบ่สะดุด โดยที่บ่หยังครับ โดยที่บ่มีความกังวล คือบางเทื่อบางทีหยุดกะทันหันนี่ แฟนคลับ FC กะสิตื่น มันเกิดหยังขึ้นจั่งซั้นจั่งซี้นะ แต่หล่าน้อยอุ๋งอิ๋งจะเป็นคนหัวไว มีเสน่ห์ดึงดูดให้มิตรหมอแคนแฟนหมอลำมาสนใจในสิ่งที่เจ้าของเฮ็ด ในสิ่งที่เจ้าของกระทำอยู่นั่น นั่นคือความเป็นหล่าน้อยอุ๋งอิ๋งครับ สมกับเป็นบอสน้อย สมกับที่บอสโจผู้เป็นพ่อนี่ไว้วางใจ บ่ว่าจะให้เฮ็ดอิหยังก็ตาม บ่ว่าจะเป็นคอนเทนต์ หล่าน้อยอุ๋งอิ๋งก็เฮ็ดนำได้เบิดสู่สิ่งสู่อย่าง บ่ได้ขัดพ่อ เมื่อหล่าน้อยอุ๋งอิ๋งเฮ็ดครับ มันก็เป็นที่น่าสนใจของมิตรหมอแคนแฟนหมอลำ อย่างเฮาได้เบิ่งนี่ล่ะครับ หลายคนได้ยกย่อ หลายคนได้ย้อง นี่คือพ่อลูก พ่อลูกที่สร้างแต่ความสุข พ่อลูกคู่บุญ เมื่อสองคนนี้มาเว้ามาจากัน มาพ้อหน้ากัน มันจะมีเรื่องให้มิตรหมอแคนแฟนหมอลำได้เบิ่งแล้วยิ้ม อดที่จะยิ้มบ่ได้ อดที่จะภาคภูมิใจไม่ได้ เมื่อสองพ่อลูกมาเจอกัน ความสุขมันก็จะเกิดขึ้นกับหลายๆ ผู้หลายๆ คน ด้านหน้าเวทีครับ เมื่อหล่าน้อยอุ๋งอิ๋งออกหน้าเวที มิตรหมอแคนแฟนหมอลำมีความสุข ที่ได้เบิ่งที่ได้แยง เพราะการแต่งโตแต่ละมื้อแต่ละเว็นของหล่าน้อยอุ๋งอิ๋งมีให้ลุ้นทุกวัน บ่ว่าจะฉากลำเรื่อง บ่ว่าจะเป็นการออกแสดงโชว์ เป็นศิลปินคนหนึ่งคนเดียวที่มิตรหมอแคนแฟนหมอลำหลายผู้หลายคนจับจ้องครับ ในแต่ละมื้อแต่ละเว็นนี่ ว่าจะใส่ชุดสีอะไร ร้องเพลงแนวใดจังซั่นนะครับ สิ่งเหล่านี้ล่ะครับ สิ่งที่เฮ็ดให้เฮามิตรหมอแคนแฟนหมอลำได้ติดตาม ด้วยความฮัก ด้วยความแพง สิ่งที่มันเกิดขึ้น ถือว่าเป็นการแก้ไขสถานการณ์แบบฉุกเฉิน การแก้ไขสถานการณ์ ถือว่ามีไหวพริบ เรื่องไมค์ก็ต้องไปแก้ไขในตอนหลัง แต่สำหรับหล่าน้อยอุ๋งอิ๋งบ่จำเป็นต้องไมค์ครับ ไมค์อันใดก็ร้องดัง ไมค์อันใดก็ร้องม่วน ไมค์อันใดก็ร้องเพราะครับ บ่ว่าไมค์หลักพัน บ่ว่าไมค์หลักร้อย หลักหมื่น หลักแสน หล่าน้อยอุ๋งอิ๋งร้องเพราะทุกไมค์ ดังนั้น เฮาสิได้เห็นว่า แต่กี้แต่ก่อนมันจะมีคอมเมนต์เข้ามาว่าไมค์ แม่นแล้ว ร้องม่วนร้องเพราะ ไมค์ตัวละเป็นแสน หล่าน้อยอุ๋งอิ๋งก็เฮ็ดให้เบิ่งว่า ร้องไมค์ทั้งเวที ทุกไมค์ทุกตัวก็เพราะก็ม่วนคือกัน ร้องไมค์ตามตลาดนัดก็เพราะก็ม่วนคือกัน คลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง พ้อกันคลิปหน้า สบายดีครับผม